여러분 안녕하십니까, 강신엽 변호사입니다. 이영돈 PD가 해냈습니다. 이영돈 PD가 부정선거 의혹의 실체를 파헤치기 위한 그런 영상을 다큐멘터리로 만들었는데요. 자, 21대 총선부터 제기된 다양한 증거와 지정을 심층적으로 분석했습니다. 특히 대수의 법칙을 위반하는 통계적 이상 현상, 선관위 해명, 그리고 전문가들의 분석을 통해서 사전투표 조작 가능성을 제기했습니다. 또한 국정원 보안점검 결과와 탈북민의 증언을 통해서 우리 선거 시스템의 취약성을 점검했습니다. 그리고 통합선거의 명부 공개를 촉구했습니다. 이 영상은 말이죠, 선거의 공정성에 대한 심각한 질문을 던지고 있습니다. 또한 민주의 근간을 흔드는 부정선거 의혹의 해소에 중점을 두고 있습니다. 자, 좋습니다. 이영돈 PD가 지금 어쨌든 간에 PD답게 그렇게 심층적으로 그렇게 또 영상을 만들었다는 점에서 노고를 취합니다. 그리고 수고하셨다는 말씀을 드립니다. 자, 처음에 말이죠, 부정선거 논란의 시작부터 이제 영상이 시작됩니다. 2020년 4월 16일 총선 개표 중에 디스 인사이드 우한 갤러리에 선거용 파일이 대량으로 올라옵니다. 아니, 지금 총선 개표하고 있는데 왜 선거용 파일이 올라옵니까? 그거 이상하잖아. 서울, 경기, 인천 지역의 사전투표 결과가 더불당 63%, 미래통합당 36%로 똑같이 나타납니다. 어떻게 63대 36입니까? 사전투표가 그렇다는 거예요. 사전투표는 무조건 63이야. 저쪽이 얻은 그 득표수가. 이쪽이 얻은 득표수는 36이야. 그것도 엄청나게 표가 많이 차이 나는데 똑같이 63대 36이야. 서울도, 경기도, 인천도. 어떻게 이럴 수가 있어. 이건 벼락 맞을 가능성보다 더 가능성이 적다는 겁니다. 여기서부터 문제가 발생하는 겁니다. 그야말로 충격을 주는 겁니다. 충격. 선거 다음날 새벽 선관위 직원으로 추정되는 사람이 엑셀 파일을 공개합니다. 근데 이게 바로 선거 중에 디스 인사이드 우한 갤러리에 선거용 파일이 올라오고, 그리고 다음날 새벽에 선거가 끝나고 나서 엑셀 파일이 공개되고, 그런데 서울, 경기, 인천이 바로 63대 36이 될 것이라고 하는 그런 어떤 영상이 선거 중에 올라왔다가 실제로 그렇게 되는 거예요. 여기서부터 이제 부정선거가 있구나라는 의심이 생기게 됩니다. 2020년 총선부터 2024년 총선 당연히 부정선거 논란이 있는 것이고, 심지어 대선까지도 훨씬 더 크게 이겼는데 쟤들이 장난을 치다가 약간 실수를 해가지고 우리가 24만 표를 이겼다는 얘기가 있는 거야. 대선도 쟤들이 장난을 쳤다는 거예요. 그래서 24만 표밖에 차이가 안 났다는 거야. 원래 이상하잖아요. 그때 여론조사를 하면 한 적어도 3, 4% 이상, 많게는 7% 이길 거라고 우리가 보고 있었어요. 그랬잖아요. 그랬는데 막상 뚜껑을 열어보니까 간신히 이긴 거야. 왜 간신히 이겼나? 그것도 사실은 의문이라고 주장하는 사람이 있는 거야. 그리고 하나 이상한 것은 말이죠, 이재명이가 그렇게 24만 표, 그건 아무것도 아니에요. 진짜로 24만 표 차로 졌다는 거는 엄청나게 아깝게 진 거예요. 0.73%라니까. 그럼 한번 다시 한번 표 점검을 해보자. 이러는 게 정상이야. 너무 아까우니까. 근데 그 얘기를 안 해. 그냥 승복을 해. 그래서 뭔가 이상하다라는 생각이 있었던 거야. 특히 크게 의문을 던진 건 뭐예요? 20대 총선에서 쟤들이 180석을 얻었잖아요. 무려. 그러니까 이낙연이 지가 놀라잖아. 지가 놀라. 그래갖고 놀라가지고 어쩔 줄을 모르잖아. 막 자기들이. 그런데 이상하게 그 전에 유시민 같은 놈이 그렇게 얻을 것이다. 민주당이. 그런 얘기를 했는데 이게 뭔가 이상하다. 하여튼 그런 얘기가 있는 거야. 그래서 어쨌든 간에 지금 주장은 뭐냐면 53개 지역구에서 의석이 조작됐다는 것이 의혹이고, 이영돈 PD 다큐멘터리에서도 이 얘기가 언급됩니다. 비례대표까지 하면 최대 60석이 장난쳤다는 겁니다. 이것을 언급하고 있습니다. 그 다음에 이영돈 PD는 부정선거 조작의 실체를 얘기합니다. 전문가들이 얘기하는 걸 빌어서 말이죠, 중앙선관위가 제공한 엑셀 파일을 분석해서 조작 수식을 발견했다는 겁니다. 조작 수식. 어떻게 조작을 하는지를 발견했다고 이 전문가는 주장합니다. 조작값을 입력하면 모집당과 당일 투표의 차이가 나오며 이 값이 0에 가까울수록 선관위가 발표한 사전투표값과 불일치하게 된다. 다시 말해서 선관위가 발표하는 거하고 진짜하고 다르다는 거죠. 선관위가 발표한 건 가짜라는 거지. 다시 말하면 53개 지역구가 선관위는 가짜로 발표했다고 이 사람은 주장하는 거예요. 근데 그거를 이제 조작값을 알아냈다고 주장을 합니다. 그거를 이제 이영돈 PD 영상에서도 보여주고 있습니다. 그 다음에 대수의 법칙과 부정선거 의혹이라 해가지고서 이것도 이제 이영돈 PD 다큐멘터리에 나오는 겁니다. 한마디로 쉽게 말하면 이런 겁니다. 연수 을에서 민경욱 후보는 당일 선거에서 3,300표를 이겼답니다. 본선거에서는. 그런데 사전선거에서 대패를 했답니다. 그래서
결과적으로 2,800표를 졌답니다. 원래 3,300표를 이긴 걸 2,800표를 졌으니까 적어도 6,100표가 뭔가 사전선거에서 쟤들이 앞섰다는 얘기가 되는 건데, 사전선거에서 왜 6,100표나 그렇게 크게 지냐는 거지. 본선거에서는 3,300표를 이겼는데, 그럼 사전선거 다르고 본선거 다르다 하더라도 그렇게 다른가? 그런 의문을 제기하지 않을 수가 없는 겁니다. 그런데 그게 민경욱만 그러면 뭐 그러니 하는데 다 그랬다는 겁니다. 다. 21대 총선의 모든 서울 48개 선거구에서 사전선거 득표율이 당일 득표율보다 10% 이상 낮게 나왔다는 겁니다. 서울 48개 선거구 전부에서, 서울 48개 선거구 전부에서 하나도 안 빼놓고 사전선거 투표율이 본투표율보다 10%가 낮았다. 그러면 사전선거는 뭐 저기 민주당 사람만 하나? 아니거든. 우파도 사전선거 많이 했거든요. 자기 필요에 따라 하는 거지. 본 선거일에 나갈 수 없다. 나는 다른 데가 있다. 원래 본 선거는 자기 주민등록지에 가서 해야 되잖아요. 그것 때문에 사전선거를 이용하는 거 아니야. 아무 데 가서 갈 수 있으니까. 그게 이상하다는 거지. 그래서 국민의힘도 사전선거 참여를 많이 독려를 했다는 거지. 22대 총선 같은 데는. 그런데 어떻게 그렇게 22대 총선에서도 무조건 본선거에서 얻은 표가 사전선거에서 얻은 표보다 10%가 많게 되는, 그러니까 사전선거가 본투표보다 10% 무조건 낮게 나오는 48개 선거구 전체에서 그렇게 나올 수가 있느냐. 그거는 통계적으로 이해할 수 없다는 거지. 이 통계적으로 분석을 하면 이해할 수 없는 수치가 나왔다는 겁니다. 벼락 맞을 확률보다도 적다 이런 얘기입니다. 그런 통계가 나오기 위해서는. 그래서 결과적으로 민주당이 전국 245개 선거구에서 사전선거를 모두 이길 확률은 2의 245 승분의 1로 통계적으로 거의 불가능한 수치다. 이걸 이렇게 얘기하더라고. 3천억 년 동안 로또가 계속 맞을 가능성이래. 로또가 일주마다 한 번이잖아. 그러니까 3천억 년 동안 로또를 계속 당선될 가능성만큼 가능성이 적다는 거야. 245개 선거구에서 민주당이 전부 다 사전선거에서 이겼다는 거예요. 그런데 이런 가능성은 2의 245 승분의 1이기 때문에 3천억 년 동안 로또를 계속해서 당선될 가능성만큼 적은 것이다. 이 얘기를 이영돈 다큐멘터리에서 하고 있는 거예요. 그래서 사전투표 비율과 의혹, 이것도 유권자를 조사해 본 것과 사전투표 할 의향이 있다 없다 그런 거 있잖아. 그것과 진짜 사전투표를 한 사람을 비교해 보면 이게 다르게 나온다는 거예요. 사전투표가 너무 많이 나온다는 거지, 쉽게 말하면. 사전투표를 하겠습니까? 본투표를 하겠습니까? 여론조사를 하잖아요. 그럼 대충 맞아요, 여론조사가. 대충. 근데 사전투표를 하겠다는 사람보다 더 많은 사람이 사전투표를 하는 거야. 이 얘기는 뭔가 사전투표에서 유권자를 조작했든지 사전투표 그 형상 기억종이라고 하는 거, 그런 식으로 장난을 친 게 아니냐는 의혹을 제기하고 있는 거예요. 그래, 부정선거에 대한 의문이 제기되고 있는데 이영돈 PD 영상에 이게 나옵니다. 선관위 자료에 따르면 말이죠. 투표 결과는 단순히 집계하는 역할을 하며 이상한 통계적 결과에 대한 설명이 불가능하다고 주장된다. 현재 한국의 정치체제는 주로 민주당과 국힘당이 양당제로 이루어져 있는데 사전투표에서 1,000만 명 넘게 민주당 지지자가 투표하는 결과는 비정상적이며 이해할 수 없다. 왜 도대체 민주당 지지자만 사전투표에 1,000만 명이 투표를 하느냐는 거야. 이해가 돼요, 이거? 이렇게 엄청나게 이상스러운 가능성이, 이런 이상한 결과가 나올 가능성은 아까 말한 것처럼 벼락 맞을 가능성보다 적다. 그래서 결과적으로 부정선거에 대한 경고와 이제 무시, 부정선거를 굉장히 경고하고 있잖아요. 그런데도 불구하고 계속 무시하고 있잖아. 그래서 이영돈 이 PD는 이렇게 말합니다. 영화 돈 룩업에서는 학자들이 지구의 종말을 예측하고 경고하고 있다. 이들은 해성을 발견하고 99.78%의 확률로 지구가 위험에 처해 있음을 알린다. 영화에서 그 해성이 지구에 와서 부딪히면 우리는 끝나는 거 아니야. 그러나 세상은 이들의 경고를 무시하고 긍정적인 반응보다는 회의적인 시각을 보인다. 설마 해성이 와서 부딪히겠어? 영화 얘기하는 겁니다. 근데 실제 와서 부딪힌다 이거야. 마찬가지로 우리가 사전투표 조작 가능성 내지는 선거 부정 가능성을 계속 얘기하는데 이걸 선관위는 계속 무시한다 이거야. 그럼 똑같은 거야. 결국은 해성이 와가지고서 부딪혀가지고 지구가 멸망하듯이 지금 이렇게
부정선거가 문제가 많은데도 불구하고 이걸 그대로 무시하고 했다가는 한국 민주주의가 결국 깨질 것이고 대한민국이 결국 이 선거 때문에 분열이 될 것이고 결국은 엄청난 대가를 치르게 될 것이다. 이런 말입니다. 이렇게 이제 이용돈 PD의 다큐멘터리는 매듭을 짓습니다. 결국은 부정선거 의혹에 대한 어떤 그 의문점을 제기하는 거지. 물론 이걸로써 부정선거 있다 없다 뭐 그렇게 얘기하기까지는 어렵지만 한번 생각해 보십시오. 그 해성에다가 왜 비교를 했겠습니까? 결국 해성이 와가지고 지구에 부딪힐 가능성이 99.78%라는데 안 믿어. 근데 결국 부딪혀. 영화에서는. 그럼 지금도 말이야. 이 가능성을 갖다가 지금 얘기하고 있는 거 아니야? 도대체 어떻게 245개 지역구에서 전부 다 그래 민주당이 승리할 수 있냐고. 그거는 3천억 년 동안 매주 로또를 맞을 가능성과 똑같다 이거야. 그 가능성이 없잖아. 그러면 뭔가 부정선거 있는 거잖아. 그럼 부정선거 있다고 지금 얘기하는데도 불구하고 다 없다 그러잖아. 누가 선관위가. 그러다가는 부정선거가 결국 나중에 터질 거 아니야. 그럼 터지면 어떻게 돼? 지금까지 선거 전부 다 거짓말이라는 거 아니야. 그러면 이 새끼들 니들 다 정치인들 냅두겠어요? 국민들이 다 그냥 두드려 엎어버리지? 그러면 그런 국렬이 분열되고 나라가 두동강 나든지 아니면 망하든지 뭐 아니면 뭐 어쨌든 어떻게 되든지 그렇게 될 거 아니야. 지금 빨리 그러니까 이 선거 시스템을 고치고 문제가 있었던 그런 거는 수사를 하든지 어떻게 해가지고서 배지를 떼든지 빨리 해야 될 거 아니야. 강신업 TV입니다.